บรรยากาศอยู่หลังเวทีเปลี่ยนไปเมื่ออาอายได้รถบัส มันสะดวกสบายแบบนี้นี่เอง ทักทายสบายดี FC แฟนคลับของเจบ่าวลาวหมดสู่ผู้สู่คน และก็ขอแสดงความนับถือเคารพฮัก FC ของน้องอาอาย สกุณพร ลูกสาวของนกพงศกร และลูกสาวของพ่อพ่อแม่แม่หมดสู่ผู้สู่คน ที่เข้ามาสอดส่อง กดไลค์กดแชร์กดติดตาม มาเบิ่งคลิปจากช่องเจบ่าวลาว คลิปนี้อยากพาทุกคนไปติดตามการเคลื่อนไหวของน้องอาอาย สกุณพร ตั้งแต่ตอนได้รถบ้านมาใหม่ๆ เฮาก็บ่ได้เห็นภาพบรรยากาศอยู่ในหลังเวทีแต่อย่างใด คลิปนี้เป็นคลิปแรกที่เจบ่าวลาวเห็นคลิปรถบ้านของน้องอาอาย สกุณพร ไปจอดอยู่หลังเวที และได้เห็นการเคลื่อนไหว การเปิดประตู การแง้มประตู การเอาของเอาเครื่องเอาของ นี่คือครั้งแรกของเจบ่าวลาวฮู้ว่าประตูรถบ้านของน้องอาอาย สกุณพร มันอยู่ด้านนี้ ด้านซ้ายมือ ซึ่งที่ผ่านมาเจบ่าวลาวก็ตอนเห็นทีมงานของเสียงวิหคตอนสมัยรถจอดไว้อยู่ในสำนักงาน ถ่ายอ้อม เจบ่าวลาวก็ไปสอดส่องอยู่หม่องใดว่าประตูเข้า มันอยู่บ่อนใด หรือว่าเข้าทางด้านหลังอย่างเดียวบ่ ที่จริงแล้วมันอยู่ด้านข้างก็มีเช่นเดียวกัน และบรรยากาศพวกเจ้าฮู้บ่ รถบ้านของน้องอาอายค่อนข้างว่ายาวเนาะ ประมาณ 6 เมตรได้แหละ ประมาณ 5-6 เมตร ก็พอดีลวงเต็นท์ เต็นท์หนึ่งเลย เต็นท์ยาวๆเลย เอารถบ้านมาจอดแบบนี้ เห็นบ่ รถบ้านมาจอดแบบนี้ แล้วถัดไปก็จะมา ถัดมาก็สิเป็นเต็นท์แล้วนี่ เห็นบ่ เต็นท์แบบนี้ ประตูก็สิอยู่นี่ เวลาที่น้องอาอายขึ้นเวทีแล้ว แล้วก็จะเข้ามาอยู่บนเต็นท์นี่ แล้วก็เปิดประตูเข้าไปในรถบ้าน ซึ่งมันสะดวกสบาย ฝนตกฟ้าฮ้องก็บ่ต้องย้าน แล่นมาอยู่ในเต็นท์ แล้วก็เกียมโตเข้าในรถบ้าน มันมีความสะดวก ห้องน้ำ ห้องนอก ห้องใน โอ้ นอกจากนี้ก็อยู่ในบริเวณหน้าเต็นท์นี่ก็สิมีทีมงานหลายหลายคนที่เป็นพ่อฮักแม่ฮัก เป็นแดนซอกแดนเซอร์ นักร้องนำกัน ยังยายกันอยู่นี่ ซึ่งมันมีความอบอุ่นแหม บัดนี้ทางด้านหลังด้านนี้ก็บ่ต้องย้าน มีกำแพงของรถบ้านตันแล้ว เปิดออกมาก็มีอ้ายน้องเต็มอยู่นี่ แล้วก็หม่องเต็นท์ตัวนี้ก็เป็นบ่อนนั่งซุมแซวกันอยู่หน้ารถบ้าน ซึ่งมันเป็นภาพบรรยากาศเจบ่าวลาวเห็นแล้ว รู้สึกดีอกดีใจแทนแหม ความสะดวกสบาย สีหน้าลีลาท่าทางของน้องอาอายก็มีความสุขกับรถบ้าน เมื่อยๆจากขึ้นเวทีมากะ มีบ่อนนอนนุ่มๆ สะดวกสบาย ส่ำกับนอนเตียงอยู่โรงแรมพู้นแหละ ยามฮ้อนก็มีแอร์ ยามหนาวก็มีระบบความอุ่นพู้นแหละ โอ้โห เห็นแบบนี้หลายคนต้องอิจฉา แม้แต่กระทั่งหมอลำดังๆ ยังบ่มีนำเพิ่นเทื่อ อาอายได้ใช้รถบ้านก่อนหมู่ซ้ำ อยากให้ทุกคนไปเบิ่งคลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย ว่าบรรยากาศจะเป็นแนวใด งใดทุกคน อ๊ะอายก็แล่นลงเวทีมาเต้นดอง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 มาหา แล่นไปเอาไมค์ลอยมาใส่ ก่อนจะไปก็ยังได้กินอันนั้นนำหมู่ก่อน แล้วก็ปิดประตูไว้ ต่อนี้ไปคันบ่แม่นคนในวงนี่จะไปเลียบๆ กายๆ นี่ จะไปเปิดประตูนี่ เปิดบ่ได้เด้ เขาไหม้หัวเด้ ซึ่งจะมีศิลปินนักร้องแดนซอกแดนเซอร์นั่งเต็มอยู่หั่น ต่อนี้ไปเครื่องของอ๊ะอาย สกุณาพรก็ปลอดภัยขึ้น กลายเป็นหม่องส่วนตัว ถ้าบ่ได้รับอนุญาตก็เข้าไปบ่ได้ คือความปลอดภัยอันดับหนึ่งเลยปัจจุบันนี้นะ ทั้งพ่อจ๋า ย่านุ อ๊ะอาย ต่างก็มีรถอันนี้นำกันหมด บ่ฮู้ว่าย่านุมีบ่ น่าจะมีเนาะ มีอยู่นะท่านผู้ชมเนาะ ซึ่งมันเพิ่มความปลอดภัย เพราะหยัง อันที่หนึ่ง อ๊ะอายนี่เป็นลูกสาวหัวแก้วหัวแหวนของเจ้าของวง อันที่สองเป็นโตชูวงประจำวงเสียงวิหค เพราะฉะนั้นน่ะ ความปลอดภัยต้องมาเป็นหนึ่ง ถ้าเกิดหยังขึ้นมากับน้องอ๊ะอายนี่กะ เสียงวิหคกะยากเด้ คันด้ามมื้อสองมื้อบ่ได้ขึ้นเวที ใครอยู่ คันเป็นเดือนบ่ได้ขึ้นเวที ป๊า FC แฟนคลับ เจ้าภาพเจ้าการเจ้างาน สั่งยกเลิกงานแน่นอน เพราะฉะนั้นแล้วก็ต้องแสดงความยินดีกับอ๊ะอาย สกุณาพร ต่อนี้ไปจะหลับจะนอนกะมีความปลอดภัยสูง แตกต่างจากแต่กี้ ปูเสื่อนอนตามลานวัดลานวา นอนตามเต็นท์ ฟ้าลมพัดมากะหนาวสั่นกาย โอ้ย อีดูสงสาร พ่อนก พงศกรก็จัดให้ มอบให้ลูกเลย โดยที่บ่คิด บอกว่าจะมอบให้ดวงใจของข้อย คันว่าดวงใจของบอสนก พงศกรจะมีไผก็อายแล้ว โอ้ย อายฮับทรัพย์ไปเต็มๆ นี่ละ เขาเอิ้นพ่อกับลูกแท้นะ มีสิ่งดีๆ ก็ต้องมอบให้ลูกตัวเองก่อน จะบ่มอบให้ผู้อื่นดอก เอา สรุปรวมแล้ว มาอ่านเบิ่งคอมเมนต์ FC แฟนคลับคิดแนวใดเนาะบาดเดียว คอมเมนต์นี้บอกว่า อ๊ะอายน่ารักมากจ้า ลูกสอนเอาเด้อย่า ว่าซั่นเด้ จ้าแม่นบุญคู่พ่อคักเนาะ คนนี้บอกว่า สมวัยเขาเนาะ ย่าแต่ง น่ารัก ว่าซั่นเด้ ดื้อน้อย น่ารัก ว่าซั่น หลานสาวย่าแต่งสวยมากจ้า หมานๆ เด้อจ้า ว่าซั่น คนนี้บอกว่า ว่าจั่งใดเนาะบัดเนี่ย ลูกสาวพ่อนก พงศกรคือสวยน่ารักแท้ละจ้า ว่าซั่น ผู้ต่อมาก็บอกว่าน่ารักมากน้องอ๊ะอาย บ่มีผู้ใดเอ่ยถึงเรื่องบ้านเลยเนาะท่านผู้ชมเนาะ น่ารัก หลานสาวย่าแตง หลานสาวย่าแตงน่ารักจังเลยค่ะ เขาสดชื่นสดใสร่าเริงจัง นี่แหละคือเสน่ห์ของนาง เขาทำงานอย่างมีความสุข น่ารักมากๆ ค่ะ วัยใส เห็นนางสดใส มีความสุข FC ก็มีความสุขไปด้วยจ้า อันนี้คือ FC แฟนคลับ เข้ามาคอมเมนต์แสดงความคิดความเห็น หลังจากได้รถบ้านมา สีหน้าท่าทางยิ้มแย้มแจ่มใสขึ้นกว่าเก่าหลาย ทำงานอย่างมีความสุขทุกๆ มื้อ เพราะว่าหยัง เมื่อยมาเห็นบ่อนนอนแบบสบายๆ หายเมื่อยทันที คลิปนี้ฝากไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามมาแน่ ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สบายดี